އައްސަލާމު ޢަލައިކުމް. ޓީވީ ޓޮކް ބައްލަވާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޓީވީ ޓޮކް ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ އަޅުގަނޑު އާމިރު. އަދި އަޅުގަނޑު ލައިޝާ އަޙްމަދު ޒަކީ. މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ހާއްސަ މި ކޮށްލަނީ މިއަހަރުގެ މިނިވަން ދުވަހާ ގުޅިގެން ބޭއްވުނު ރަސްމީ ޖަލްސާގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ތަގްރީރަށް. އަޅުގަނޑުމެން ވެސް އުއްމީދު ކުރީ ވަރަށް މިނިވަންކަމާ ގުޅޭ، ވަރަށް އެއްބައިވަންތަކަމާ ގުޅޭ ވާހަކަތަކެއް ދައްކަވާނެ ކަމަށް. ސްޕީޗް ތަގުރީރު ނޫނީ ފެށިގެން އައީ ދެން އެކަހަލަ ގޮތަކަށް ދެއްތޯ؟ އާދެ. ކޮންމެސް ވަރަކަށް ދެން އެއްބައިވަންތަކަމާ، މިނިވަންކަމާ، މިކަންކަމުގެ ވާހަކަތައް ދެކެމުން ދެކެމުން އައިސް މަޑުމަޑުން ވާހަކަ ބަދަލުވާން ފެށީ ކިހާ ހިސާބަކުން؟ ވަރަށް ކުރީކޮޅުގަ އަނެއްހެން މާ ގިނަ ވަގުތުތަކެއް ނުދޭ ބަދަލުވާކަށް. ކުޑަކުޑަކޮށް ތި ފާހަގަކުރި ވާހަކަތައް އައީ ދެއްތޯ؟ އާދެ. މާ ފުންކޮށެއް ނާދޭ. މާ ފުންކޮށެއް ނާދޭ. އާދެ. ހަމަ ވަރަށް ކުރީކޮޅުގަ ފެށިއްޖެ އެޓޭކިންގެ ބައި މި އަނެއްހެން. އާދެ. މީހުންނަށް ހަމަލާ ދެއްވުމަށް، ބަހުގެ ހަމަލާ ދެއްވުމަށް، ރައްދު ދެއްވުމަށް، ދެއްތޯ މި އެހެން މީހުންގެ ބޮލުގަ ބަދުނާމު އެޅުވުމަށް މި ބައިބައި ވަރަށް އަވަހަށް ފައްޓަވައިފި ދެއްތޯ؟ މާނައަކީ ދެން މިނިވަންކަމުގެ ވާހަކަ ދޫކޮށްލައްވައިފި ވަރަށް ހަމަ ކުރީކޮޅުގަ ސްޕީޗްގެ. އެހެންވީމަ އަޅުގަނޑުމެން ފަށަމާތޯ ކޮންމެސް އެއް ހިސާބަކުން ދެއްތޯ؟ މިހާރު އެންމެ ފުރަތަމަ ޚާރިޖީ ގޮނޑިކޮއްކޮ ސިޔާސަތެއް ވިދާޅުވެ ރައީސް ވަރަށް ބޮޑަށް ހަމަ މި ސިޔާސީ ގޮތުން އެޓޭކް ކުރައްވާ އެންމެ ފުރަތަމަ ވާހަކަފުޅު ދެއްކެވިތަން ފެނިގެން ދިޔަ. އާދައިގެ ބަހަކުން ދަންނަވަންޏާ ގޮނޑިކޮއްކޮ ޚާރިޖީ ސިޔާސަތު. އެއީ މި ގައުމަކަށް ހެޔޮ ގޮތެއް ނޫން. މީ ފަޚުރުވެރި ދިވެހިންގެ ރާއްޖެ. މި ދިވެހިންގެ ރާއްޖޭގަ އިސްކުރާން ޖެހެނީ ދިވެހިން. އެއީ މި ސަރުކާރުގެ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. އެހެންވީމަ، މޯލްޑިވްސް ފަސްޓް ފޮރިން ޕޮލިސީގެ ދަށުން އަޅުގަނޑުމެން ގާތް ގުޅުން އޮންނާނެ ދިވެހި މުޅި ދުނިޔޭގެ ހަމަ ހުރިހާ ގައުމަކާ އިޒްރޭލު ފިޔަވާ. މީގެ ކުރީގަ އެމްޑީޕީގެ ވެރިކަން މިތާ ހިނގި ކޮންމެ ފަހަރަކު އޮތީ އޭގެ ދިމާ އިދިކޮޅު. މީ ހަގީގަތް ފެންނާން އޮތް. ޕްރޯ އިޒްރޭލް ފޮރިން ޕޮލިސީ މިތާ ތަންފީޒު ކުރި. އަރަބި އިސްލާމީ ގައުމުތަކާ ދުރުވެގަތީ. ވަރަށް ތަފާތު ރާގެއްގަ ދެއްކެވި ތަފާތު ވާހަކަތަކެއް ދެއްތޯ؟ އާދެ. އެންމެ ފުރަތަމަ ވާހަކަ އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މީގެ ކުރިން ރާއްޖޭގަ އޮތީ ގޮނޑިކޮއްކޮ ޚާރިޖީ ސިޔާސަތެކޭ ދެއްތޯ؟ މީގެ ކުރިން ރާއްޖޭގަ ވެރިކަން ކުރެއްވި ހުރިހާ ރައީސުންނަށް، ހުރިހާ ބޭބޭފުޅުންނަށް ވަރަށް ބޮޑު ބަދުނާމެއް އަޅުއްވާފަ ރައީސް ނިންމަވާލެއްވި. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ރާއްޖޭގަ އަބަދުވެސް އޮންނަނީ ދިވެހިންނަށް އެންމެ ފައިދާހުރި، ރާއްޖެއަށް އެންމެ ފައިދާހުރި ޚާރިޖީ ސިޔާސަތެއް. އޭގެ އެއް ހެއްކަކީ ދިވެހިރާއްޖެއަކީ އަބަދުވެސް ރައީސް މައުމޫނު ވެރިކަމުން ފެށިގެން ވަކި ފަރާތަކަށް ނުޖެހޭ ޖަމިއްޔާގެ މެމްބަރެއް ގޮތުގަ ވަރަށް ބެލެންސްކޮށް ޚާރިޖީ ސިޔާސަތު ހިންގަމުން ދިޔަ ގައުމެއް. އާދެ، ދެން އަނެއްކާ މި އެ ވާހަކައާއެކީގަ ފާހަގަކުރެވޭ ވަރަށް ބޮޑަށް މި ތި އާމިރުވެސް ތި ފާހަގަކުރި ގޮތަށް ހުރިހާ ވެރިކަމެއްގަވެސް ވަރަށް އެކުވެރި، އިޒްރޭލް ފިޔަވާ ހަމަ ވަރަށް އެކުވެރިކޮށް ގައުމުތަކާއެކީގަ ރާއްޖޭން ދަމަހައްޓަމުން އައި. އެކަމް ރައީސް މުއިއްޒު ވަރަށް ބޮޑަށް ރާއްޖެ ފަސްޓް ޕޮލިސީއޭ ވިދާޅުވަމުން ގެންދަވާތަން މި ސްޕީޗް އެންމެ ފުރަތަމަ އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ. ފެއްޓެވިއިރުގަވެސް އެ ވާހަކަ ދައްކަވާފަ ފެއްޓެވިތަން މި ފެނިގެން ދިޔައީ. ދެން އެހާ ބޮޑަށް މި ވެރިކަމުގަ އެކަނިބާއޭ ރާއްޖެ ފަސްޓް ނުވަތަ ރާއްޖެ އިސްކޮށްގެން މި އުޅެނީ؟ ރައީސް އެ ވާހަކަ ދައްކަވާ ގޮތުން ހީވަނީ އެހެން. އާދެ. މި މޯލްޑިވްސް ފަސްޓް ދެއްތޯ؟ އާދެ، މޯލްޑިވްސް ފަސްޓް މި ޕޮލިސީ މި ވާހަކައަކީ އަޅުގަނޑުމެންނަށް މި އެމެރިކާއިން ރައީސް މުއިއްޒު އިމްޕޯޓް ކުރައްވައިގެން އުޅުއްވާ ވާހަކައެއް ގޮތަށް ފާހަގަކުރެވޭ. އާދެ. އެހެންނޫންތޯ؟ އަޅުމެން ކޮންމެސް ވަރަކަށް މި ހެޑްލައިންތައް ބަލާލިއިރުގަ އެބަ ހުރި އެމެރިކާގެ ވަކިވަކި އިންސްޓިޓިއުޓްތައް ހަދާ އެކަމަށް ޚާއްޞަ އަނެއް ސްލޯގަންތައް ހަދާފަ. އެމެރިކާ ފަސްޓް ޕޮލިސީ އިންސްޓިޓިއުޓްތައް ވެސް އެބަ ހުރި ހަރަކާތް. އެ ކޮޕީ ކުރަނީބާ؟ ކޮޕީ ކުރުމެއް ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ ދެއްތޯ؟ ދެން މި ވާހަކައާ ތެރެއިން އައިސް ދެން ރައީސް މުއިއްޒު މި ދީލާލެއްވި ވާހަކައެކޭ ދެ ވަރަށް ތަފާތު ވާހަކައެއް ދެއްތޯ؟ އާދެ. މި ޕްރޯ އިޒްރޭލާ ގުޅިގެން ދެން އެ ދެއްކެވި ވާހަކަތައް އަނެއްހެން ފޮރިން ޕޮލިސީ. މި އެމްޑީޕީގެ ވެރިކަމެއް މި ރާއްޖޭގަ އުފެދުނު ކޮންމެ ފަހަރަކު އޮތީ ޕްރޯ އިޒްރޭލްގެ ޚާރިޖީ ސިޔާސަތެއް ދެއްތޯ؟ މީ ހަގީގަތުގައި ހެއްދެވި ވަރަށް ބޮޑު އިތުރުފުޅެއް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން މި ނިމިގެންދިޔަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމަކީ އެމްޑީޕީގެ ދެވަނަ ވެރިކަން ދެއްތޯ؟ މި ވެރިކަމުގެ ތެރޭގަ ހަމަ ގައިމުވެސް އިޒްރޭލާ ގުޅުން ބަދަހި ކުރައްވަން ނޫނީ، ގުޅުން ގާއިމް ކުރައްވަން ނޫނީ، އިޒްރޭލަށް މި ފޭވަވާ ގޮތަށް އެއްވެސް ވާހަކައެއް ދެއްކެވުނު، އެއްވެސް ކަމެއް ކުރެވުނު އެއްވެސް ތަނެއް ނެތް. މިއާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރީ ފަލަސްތީނުގެ ހައްގުގަ އިޒްރޭލާ ދެކޮޅަށް ވަކާލާތު ކުރެވުނު ތަނާ އެކި ކަންކަން ހިންގަމުން ގެންދެވި ތަންތަން ދެއްތޯ؟ އާދެ.